আলহামদুলিল্লাহ। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على وآله وأصحابه وسلم. صلى الله على وآله وأصحابه. اللهم صل على مولانا محمد وعلى آل سيدنا. জোরে জোরে, اللهم صل على مولانا محمد وعلى آل سيدنا. عرش حق ہے مسند رفعت رسول اللہ کی، عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ اللهم صل على مولانا محمد وعلى آل سيدنا. عرشر نیچے সিজদায় পড়ে কান্দেন নবী জারে জার, দয়াল আল্লাহ মাফ করে দাও উম্মত আমার গুনাহগার। اللهم صل على وعلى آل سيدنا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين. সুবহানাল্লাহ। হনো সমত হয়তো মিলাদ গইজ্জি, নইলে ন গরি। হয়তো দুই হর হতা হর, যেহেতু জশনে জুলুস ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম এবং পবিত্র শুহাদায়ে কারবালার স্মরণে মাহফিল এবং অলি কুলর সম্রাট সুলতানুল আরেফিন হাতেমুল আউলিয়া মুজাদ্দিদ আখিরুজ্জামান গাউসুল আজম গাউসে মুখতার হযরত আল্লামা শাহ আব্দুল মালেক আল কুতুবী রহমতুল্লাহ আলাইহি। উচ্চারণ সুবহানাল্লাহ। গাউসে মুখতার মালেক শাহ বেলায়তের সরদার, সারা জীবন কাটাই দিলেন জিকিরে খোদা। সুবহানাল্লাহ বলে। মিথ্যা হতা না সত্যি হতা? সত্যি হতা না মিথ্যা হতা? জাহাজ বাজি গেইল না সাগরত, ছুড়ি গেইল না? আঁই হনো সমত হতা ন হইতে কিল্লাই হইত ফারন না? আঁত্তে বিদ্যাও নাই, বুদ্ধিও নাই, এলমও নাই, জ্ঞানও নাই, আঁত্তে কিচ্ছু নাই, আঁই শূন্য। বেতাগির মানুষ আছে না নাই এন্ডে? কিচ্ছু নাই, শূন্য রূপ। আঁর বাজান কেবলা এমন এক্কান সম্রাট অলি গাউস মুক্তার, আল্লাহর কোরআন হর, খেয়াল গরন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. মুখর হতা না কোরআনর হতা? মুখর হতা না কোরআনর হতা? অলি মানি আল্লাহর বন্ধু, অলি মানি কি? বন্ধু। শুধু অলি নয়, বেলায়েতর অলি, সুবহানাল্লাহ। ঠিক না বেঠিক? গাউসে মুখতার মালেক শাহ বেলায়েতের সরদার, সারা জীবন কেটে দিলেন জিকিরে খোদার। সুবহানাল্লাহ। ঠিক না বেঠিক? দরবার গিয়ে মেহমান আছে না, বেতাগির মেহমান? মাশাআল্লাহ। দূরগুনর হতা ন হইদ্দে রে। আঁরা তো আসলে ইন হন না, আঁরার গালদি ন সাজে। সাজে না ও? কিছু নাই। বিদ্যাও নাই, বুদ্ধিও নাই, এলমও নাই, জ্ঞানও নাই। শূন্য রূপ। দিয়ে দে হনে? সম্রাট অলি গাউসে মুক্তার ছিলে দমিক আল্লাহ, সুবহানাল্লাহ। ঠিক না বেঠিক? অলিয়ে ফারে না? আমার তো ইতা না কামাল, অলিয়ে ফারে না? ফারে না? আরেক্কান হতা হই, দুই এক্কান হতা হই, বেশি কিছু হইতাম ন। যে তারা বাজান কেবলারে বাজি রাখি, আঁরা রুহানি সন্তান, কিন্তু আঁরা অন্তরত্তুন ভালোবাসি দি, আঁর বাজি রুহানি সন্তান নয়, আঁরা বউত বড় কিছু, সুবহানাল্লাহ। সম্রাট অলি গাউসে মুখতার, বাবাজান কেবলার আওলাদ, যিবা সামনে বই গিয়ে গই। আঁই তো আসলে আইয়েরে নিচে বই ন গে। এই তারা না কামাতে। বসি না নিচে? বুঝে বসি না? আঁই কিন্তু চেয়ার বইবার উপযুক্ত ন। চেয়ার উপযুক্ত ন। আঁরা ফাফি বন্দা, আঁরা গুনাগার বন্দা। শরমানি এন আল্লাহর, যেহেতু আঁর গাউসে মুক্তার নজরে কেমন ছিলাই, যে জিনিস আঁর ডাইন সাইডেদি বই রইয়ে, যে জিনিস আঁর ডাইন সাইডেদি বই রইয়ে, এক সময় বেতাগির জমিনত আইস্যিল, সুবহানাল্লাহ। এক সময় হড়ে আইস্যিল? আরিফুর ঘরত, উত্তরপাড়া। উত্তরপাড়া হড়ে? আরিফুর ঘরত। কিন্তু আল্লাহ লাইন আছিল, হুন্দি? বেলায়েতর রশি দিয়েরে, বেলায়েতর রশি দিয়েরে, সামনেদি ন, সামনেদি আছে দে হইতে, আছে দে আঁই, আঁর সামনে ন আইয়্যি, ন আইয়্যি। সুবহানাল্লাহ ন হইবেন? বেলায়েতর রশি লই বরাবর লাইন, বরাবর ঠিক। সুবহানাল্লাহ ন হইবেন? বউত বছর বাদে। সামনে ডরে আঁরা ন যাইয়্যো। সামনে ডরে ভয়ে ন যাইয়্যো। এবার বাজান কেবলার ছোট শাহজাদা। আল্লাহর এমন এক্কান ক্ষমতা আঁর বাজান কেবলা এই সময় আছিল। সফর কিরিমে, সফর হারে হয়, সফর কি? সুবহানাল্লাহ। সফর হারে হয়, সফর কি? সফর হত প্রকার ও কি কি? ইন আজ গোড়া জেলকে হইয়ে শেষ গরি ফাইত্তাম ন। জবানে যিয়ান হইয়্যি ইয়ান কবুল, সুবহানাল্লাহ হঅ না। জবানে যিয়ান হইয়্যি ইয়ান কবুল। আশেকানে গাউসে মুখতার, জবানে যিয়ান হইয়্যি ইয়ান কবুল, এহনো কবুল, সুবহানাল্লাহ। ইন আঁরা সারাদিন হইয়ে শেষ গরি ফাইত্তাম ন। আল্লাহ আমল গরার তৌফিক দঅক। আমিন। আল্লাহ আমল গরার তৌফিক দঅক। আমিন। আল্লাহ, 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 আল্লাহ। লা ইলাহা। 12 রবিউল আউয়াল কোহা, 12 রবিউল আউয়াল কোহা আয়া দুর ইয়াতিম। মাহে নবুয়ত, মাহে রিসালত, রিসালত আয়ায়ে কুল কিয়া, জিম নবীজি, আল্লাহ, আল্লাহ। লা ইলাহা, আল্লাহ, আল্লাহ। অনরা তো বল ফইজ্যে, বলি শেষ গরি দিম না? বৃষ্টি আইস্তো না আজিয়া। কিন্তু এই 2-3টা বাজে ফইজ্যে। বৃষ্টি কি রহমত নাকি গজব? এই যে নামাজ, বৃষ্টি রহমত নাকি গজব? রহমতর বৃষ্টি। সুবহানাল্লাহ ন হইবা একবার? তোরা জিকির ন গইত্তে লাইগ্গো দে তুই। এই যে কোরআনত কি হইছ? আউযুবিল্লাহ। কোরআনর দলিল দিত, কিন্তু আঁই বলি সাব, এতন কি হইলাম দি? বিদ্যাও নাই, বুদ্ধিও নাই, এলমও নাই, জ্ঞানও নাই, শূন্য। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا بذكر الله تطمئن القلوب. সুবহানাল্লাহ। জিকির শুধু আঁরা গরি নাকি আল্লাহর সৃষ্টি জগতত যেতিক্কিন জীবিত আছে প্রত্যেকে জিকির গরে? সুবহানাল্লাহ। বাদে জিকির ন গইত্তো? হত রহমর আল্লাহর জিকির। আল্লাহর নাম হোয়ান? 99আন হঅ না। কিতাব ফন্নত্তুন হইর হইর, খেয়াল গরন। তিরমিজি শরীফ, তিরমিজি শরীফ, ষষ্ঠম খণ্ড। এতন হদ্দে ফইবেত্তে বিদ্যা নাই, এত কিতাবর নাম সহ হর। এতন হদ্দে বিদ্যা নাই, বুদ্ধি নাই, এত কিতাবর নাম সহ হর। ফাতা সিরিয়াল সহ উয়ারে হদ্দি, 449 নম্বর পৃষ্ঠা, তিরমিজি শরীফ, আল্লাহর নাম 99আন, সুবহানাল্লাহ। ألا بذكر الله تطمئن القلوب, আছে না নাই কোরআনত? জিকির শুধু আঁরা নয়, আল্লাহর সৃষ্টি কুদরত, গাছর ফাতায় পর্যন্ত, নিচুর জমিন কাঁচা থাকিলে, কেরিবে পর্যন্ত জিকির গরে, সুবহানাল্লাহ। ঘাসিবে পর্যন্ত কি গরে? জিকির গরে। গরে না গরে? উচ্চ সুরে ফরো না। আল্লাহ, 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 লা ইলাহা, আল্লাহ, আল্লাহ, লা ইলাহা। ইয়াসিন তোহা কামলি ওয়ালা কোরআন কি তফসির। ফরো না। ইয়াসিন তোহা কামলি ওয়ালা কোরআন কি তফসির। হাজির নাজির সাখদ কসম, হাজির নাজির সাখদ কসম, আয়ায়ে সিরাজুল মুনির, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। রিয়াজর শব্দ ইয়ে বউত বড় কিছু, সুবহানাল্লাহ। ফাহারত, জঙ্গলত, এমন হনো জাগা নাই। আঁর বাজির আল্লাহ উপস্থিত আছিল, সুবহানাল্লাহ হঅ না। হয়তো কেউ ফারে, কেউ হই ন ফারে। যে সময় যেডে বেতা গিয়ে, ইন্ন হইর যাক, আলহামদুলিল্লাহ, আঁরা মানা গরের ওয়া। বুঝিলে বুঝো, ন বুঝিলে কিছু নাই। ও হইলাম দে, ইয়েন এক হতা এক্কান। গৌসে মুখতার মালেক শাহ বেলায়েতের সরদার, সারা জীবন কেটে দিলেন জিকিরে খোদার। সুবহানাল্লাহ। আচ্ছা, হন তো জোহরা ফত্তে কি তোরা ফাইদে না জোহরা ফাইদে? না মাথাতে তখন ফাইছে। ও জোহরা ফত্তে কি তোরা ফাইদে না জোহরা ফাইদে? হ্যাঁ, গুরু মিক্কা বাইচ্চা ইবা আরো হরা বেশি। সুবহানাল্লাহ না। সুবহানাল্লাহ না। উচ্চ সুরে। আরো বউত কিছু। আলহামদুলিল্লাহ। আল্লাহ আমল গরার তৌফিক দক, আমিন। আল্লাহ আমল গরার তৌফিক দক, আমিন। হইতে যাতে মানা গরে হইতে জুম আল্লাহ না। নামাজ। আরো বউত কিছু। আরো লোক বউত কিছু। এত্তর উগ্গা টিউমার, ফেডরে চিবি ধইজ্যে। ফেডরে কি ধইজ্যে? চিবি ধইজ্যে, চিবি ধরি শঅরত 800 নম্বর হনো রহমে গেইয়্যে হষ্ট বিষ্ট গরি। ফেডরে চিবি ধইজ্যে। হয় দে হুজুর, টিউমার, হদিন বারে ডাক্তইজ্যে ফাইলে আঁরে হাডি ফেলিবো। আঁর ছাল অই গেইয়্যে আমো, আমার তো বাংলা ভাষায় হয় দে ছাল অই গেইয়্যে আমো। হুজুরে হয় দে কিছু যাইতো ন। যিবা বই রইয়্যে ইবার হতা হই দি। হয় দে কিছু লাইফ পর্যন্ত, আলহামদুলিল্লাহ হঅ না। এক্কানা গরি ফানি, এক্কানা গরি ফানি। সুবহানাল্লাহ হঅ না। হদিন বাদে ফরিক্কা দের কিছু নাই। আঁর বাজদাবারর মইধ্যে মশা আই গিয়ে, সুবহানাল্লাহ। আল্লাহ প্রত্যেকরে আমল গরার তৌফিক দঅক, আমিন। ভালা গরি চিনি লঅ, আঁই হনো সমত ন হই, আঁই আর হইতাম ন। আজি কিনি গরি সুযোগ ফাই দে হই দি দি। আর হইতাম ন। আমিন হঅ না। বুঝিলি বউত বড় কিছু, ন বুঝিলি? আইচ্ছা, আঁরার এডে বুতু সিনা বুরুর কলব বুতু যদি কি চলে? আল্লাহর অলি অলে যদি হইত ন ফারে, আঁরা যাইতাম কা? সুবহানাল্লাহ হঅ না। আঁরা এডে কিল্লাই আইস্যি, ইতারা হইত ন ফারে? ফারে ন ফারে? শুধু আঁর গাউসে মুক্তার বাবাজান কেবলার দরবারত যদি ও মুক্তার যদি হয়, আঁই দরবার যাইবার নিয়ত গইল্লাম, এই ধরনর দোয়া জারি অই গিয়ে, সুবহানাল্লাহ। ইতে কি গিয়ে গই? জারি গিয়ে গই। আইজা বউত বড় বড় আলেম অলে তফসির গইজ্যে, হনো সমত ন হই। তারফরেও মানা যাইতে আর কিছু হইতাম ন। বাকি অনরা বুঝি লইবেন, লইবার চেষ্টা গরিবেন। এহন যেহেতু গণফের, আলহামদুলিল্লাহ। হুকুম ছাড়া ইতারা ফারা দে না, মাতো না। হুকুম ছাড়া ফারা দিবো না, জিন্দেগি দিতো ন, আল্লাহর হুকুম অন ফরিবো, তই উপস্থিত অইবো দে। সুবহানাল্লাহ হঅ না। ভুল হই না ওয়া? ভুল হই না হঅ না? আলহামদুলিল্লাহ হঅ না। বেতাগিত্তুন 2600 গিয়ে না বেড়াত? দেহন নি, সুবহানাল্লাহ হঅ না। উন কাইচ্চি মেজি সুন্দর চাই দিয়ে দে না হন তো। মাতো না? এইছে। হারে হন 1 টিয়া দিবো, হারে হন তো বাজে। এবার গাউসে মুক্তারর আগে হয় দে ফুত, তোর উঅর ফানি আছে না, হয় দে নাই, ধর ফানি ল। তুই তোর সমাধান আগে দিল। তুই তো মনে হইলি দিস, সুবহানাল্লাহ। ও হালামিক্কা মানুষ উগ্গা বই রইয়্যে দে মজুরডা হয় দে, হাড় উঅর সারগো বলো। হউয়ো, হউয়ো। ও মাই ভুল হই নে? মজনু বাজি দরবারত ব্লক আছে না নাই? ডাক্তারে হঅর দে কিছু নাই। সুবহানাল্লাহ হঅ না। এন আঁর বাজান কেবলার এ হতার লাই অলি সাপ্টার ইবা বউত বড় কিছু, সুবহানাল্লাহ। আল্লাহ আমল গরার তৌফিক দঅক, আমিন। উসিলা ইয়ান লাইবো, উসিলা ইয়ান কি? লাইবো। হন অলি মানে আল্লাহর বন্ধু। সূরা ইউনুস 61 নম্বর আয়াতর মইধ্যে হই দি কিছুক্ষণ আগে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। অলি মানে আল্লাহর বন্ধু, বন্ধুর হতা বন্ধুয়ে উনে, উনে না ন উনে? আরেক্কান সামান্য হতা হই বন্ধ গরি দিম। আঁরা মুসলিম ন? মাতো, আঁরা কি? মুসলিম। হবর শরিফ আছে না নাই? এসে না মাতো দে। হবরর মেডি বেশি মারিবো না? মসজিদর ইমাম সাবে আঁরা দুনিয়াত্তুন যাইলে হতন বাতে তো জনম আঁরা ইন্না লিল্লাহি ফরি ফেলাই। গেইয়ে গই দে দুনিয়াত্তুন, ঠিক না বেঠিক? ন আধা ঘন্টা রাইবো, ন 2 ঘন্টা রাইবো, ন 3 ঘন্টা রাইবো। বেশি তো অতিরিক্ত 4 ঘন্টা। হদে না আইবো, ফেট ছুটিবো, দি ফেলন ফরিবো। কিরম ফরিবো? মসজিদর ইমাম সাবরে ডাহ, হাফন ফরাই দঅ, হনো রহমে লই গিয়ে গই। হনো লই গিয়ে গই দে হবরর ফারত, ঠিক না বেঠিক? ইমাম সাব ডাকে, منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى। কোরআনত আছে না নাই? আছে না নাই? দোয়া ফরনর ফরে উঁয়ারে উঁয়ারে হতা দেরি ন গইজ্জো, দফন গরি দঅ। আল্লাহ আমল গরার তৌফিক দঅক, আমিন। হবর শরিফ হনিক্কালে মাফ নাই। যদি দুনিয়াত এবাদত গরি গাট্টি নিতে রঅ, যার যার গাট্টি তেতে, ইয়ানর নাম এবাদতর গাট্টি। হনিক্কালে মাফ নাই, স্পষ্ট আল্লাহর কোরআনর আয়াত। হবর শরিফ হনিক্কালে মাফ নাই। যদি দুনিয়াত্তুন হনো কিছু নিতে রঅ, তইলে মেডি বেড়া দিবি তো হইল্লা, বন্ধুরে বন্ধু যেলে ঈদ মুবারক গরে, সেম ঈদ মুবারক। সুবহানাল্লাহ। আজিয়া তো মাহফিল উইনতে লাইগ্গো। হালিয়া নামাজ ফরিবা না ফজরত? ওই ইতারা নামাজ, ইতারা নামাজ, আঁই ন বুঝিলাম। আঁই এত হারো দিছিলে দিতে অই। নামাজ লাইবো না? নামাজ লাইবো না? দুনিয়াত্তুন যন ফরিবো না? হালাল চিনন ফরিবো না? হারাম চিনন ফরিবো না? জবিনর আইল ফইজ্জন্ত, জবিনর কি? আইল ফইজ্জন্ত, আইল হাডি ফেলাই, আর জনর রুয়ার গোছা গিয়ে গই। ও চাচা খেয়াল গইজ্জো, আঁর বর ফাতিয়া বেড়াই, ওই নে। গোছা তার জনর তাত গিয়ে গই হাট্টা হাট্টা। ভুল হইন না হনো? বাংলা শব্দ হইতে হক ন? হক জররা জররা ফরিমাণ। যার হকটা যদি মাফ ন গরে, আল্লায়ে মাফ গইত্তো ন বুলি হইয়ে। সুবহানাল্লাহ। صلاة يا رسول الله عليكم. رحم جوری برآمد جان عالم، ترحم يا رسول الله ترحم. صلاة يا سلام يا حبيب الله. কিছুদিন আগে ফেসবুকে দেহায় দে কুতুবদিয়া যাইতে সময় এক্কান বুরুত্তুন মানুষ কিছু ফরি গিয়ে, ঠিক নে? হঅর গাঁটে মাটে যারি যগ্গই, মানুষ ক্ষতি অইয়ে নে? ন মাই। উগ্গা হৌলর ফোয়ার কেরামত সন আঁর বাজান কেবলার, আলহামদুলিল্লাহ। হৌলর ফোয়া ইবা ফানিত ফরি গিয়ে, ডুব হাই তলাত্তুন আবার উডি গিয়ে, সুবহানাল্লাহ। ওই তারা তোয়াইয়া লই গেলে ফোয়াইবার কিছু ন মাই। ফোয়াইবার কিছু? মাসুম বাইচ্চা হৌলর ফোয়ার হতা হইদ্দে। এ ফইয্যন্ত কুতুবদিয়া সিঙ্গেল যদি কেউ ফারি থাকে দে, মইজ্জে বুলি হনো প্রমাণ আছে? হতর বাজি ফাঁলার ইবে। সুবহানাল্লাহ না? যাইবা না? ইতারা ন যাইবো, হরে যখন নামাজর দে। যাইলে কিন্তু এডে দোয়া জারি অই যাইবো গই। এই তো 50 বছর বাঁচক গই, কেউ জনাই ফরিবো, সুবহানাল্লাহ। যাইবা না? এত বাজি গিয়ে জালত, সুবহানাল্লাহ না? গাউসে মুখতারর দরবার যাই লাভ আছে না নাই? দরুদ শরীফ আছে না নাই? জিকির আছে না নাই? বেলায়েতর জিকির আছে না নাই? নগদ না বাইক্কে? এই যে, নগদ? নগদ না বাইক্কে? ইয়া খিয়াল থাইবো না? ডান সাইডর হতা খিয়াল থাইবো না? আমার তো তখন ডান সাইডর হতা খিয়াল থাইবো না? লজ্জা নিলে কাম শেষ। মারহাবা ইয়া রহমাতাল লিল, জলওয়াগর হো আজ ইমামুল মুরসালিন। জলওয়াগর হো রহমাতাল লিল আলামিন, মারহাবা ইয়া। ولادت ہے حبیب کبریا کی، اٹھا مومن سلام مصطفیٰ کی۔ یا رسول سلام، یا حبیب سلام، صلوات اللہ۔ হাবিবি সাইয়্যিদি ইয়া রাসূলুল্লাহ ওয়া সাল্লাম আলাইকা ইয়া হাবিবাল্লাহ। میرا کو بغیر شام سفینہ آ گیا مشکل خزینہ، پار ہونے کو قرینہ، او آتا شاہ مدینہ، یا نبی، یا رسول سلام، یا حبیب سلام۔ عاشقِ مصطفیٰ۔ গাউসে মক্কা শাহ আব্দুল মালেক আল কুতুবী তাজদারে হাকিকত পহলা কো সালাম, মুস্তফা জানে রহমত কো সালাম, শমে বজমে হিদায়ত পহলা, সৈয়দি হযরত গাজী শেরে বাংলা, জিনকে হর হর আজান। اعظم امام تو کا، ون کا، غوث اعظم امام تو کا، ون کا، جلوۂ شانِ قدرت پھیلا، سلام مصطفیٰ پھیلا، سلام شمع بزم۔ بھی تمہاری، کشف الدجیٰ بجمالی۔ ইবা এন্দি, ইবা কি ভিতরে না বাইরে? শব্দ। আওয়াজ হদ্দে হষ্ট। আর এক্কানা বড় গরি হইলে ভালা অইতো। কারণ এই মহরম মাস্সান ইমানদারল্লা একদিকে বেদনা, আর একদিকে কি? আনন্দ। বিসমিল্লাহির রহমানির রহিম। হুজুর অলে ওয়াজ গরি গিয়ে গই, জাহাঙ্গীর ভাই কিয়াম গরি দিয়ে, এহন তো হাজ শেষ, আর কিছু হওয়া ফরিবো না? হইতে গেলে কিয়ামর আগে হওয়া ফরে। কিয়াম যেত্তে অই গিয়ে গই, আর হনো হতা হইবার কি ন থাকে, স্কোপ ন থাকে। في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا. اللهم صل على سيدنا وعلى آل سيدنا. বড় গরি গরি, اللهم صل على سيدنا وعلى آل سيدنا. দিবানিশি মনরে আমার আর দিও না যন্ত্রণা। অনরা হইতে হষ্ট না? তো জবান হন না। দিবানিশি মনরে আমার আর দিও না যন্ত্রণা। হর দনে যদি হইতাম ধনী, যাইতাম সোনা। اللهم صل على مولانا محمد وعلى آل مولانا. দুধের শিশু কোলে লইয়া ফুরাত নদীর পারে যাই, এক ফোঁটা পানি না দিল কাফেলার কমি নাই। اللهم سيدنا وعلى آل سيدنا. আহারে মন, কত দিলি, কত দিবি যন্ত্রণা, বাবাজান কেবলা দয়া করলে দেখব সোনার। اللهم صل على صلاة يا رسول الله عليكم، سلام يا حبيب الله۔ عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہے نثار مدینہ۔ صلاة يا رسول الله۔ بسم الله الرحمن الرحيم. مرج البحرين يلتقيان، بينهما برزخ لا يبغيان. صدق الله العظيم وصدق رسوله. পবিত্র কোরআনর আঁরা বেশিরভাগ মানুষ সূরা ইয়াসিন, সূরা রহমান ফড়ি না ন ফড়ি? আল্লাহ জাল্লা শানুহু এই সূরা রহমানত হদ্দে, مرج البحرين يلتقيان، بينهما برزخ لا يبغيان. অনরার ফুক ফাছে উগ্গা হাল আছে না? জোয়াব দিয়ো, ফুক ফাছে হাল আছে না? হাল ইবার নাম কি? ইবার লই হরে বাইজ্জে? ইবার লই বাইজ্জে হরে? এন্দি হাপ্তাই। এন্দি হাপ্তাই। এক্কে বাদ দে, এক্কে হয়, এক্কে হাপ্তাই। তো আল্লাহ হদ্দে আঁই আঁর নবীর দুয়া নাতিরে, দুইজন জাত, ইমামে হাসান, ইমামে হাসান, ইমামে হুসাইন। হদ্দে আঁই আঁর দুয়া নাতিরে আঁর শরীর মোবারকরে দুই ভাগে ভাগ গইজ্জি। জোরে হন না সুবহানাল্লাহ। হদ্দে এক শরীয়তর মালিক অইলদে হাসান, মারফতর মালিক অইলদে হুসাইন। বড় গরি হঅ না। শরীয়তর মালিক হন? ইমামে হাসান, যিবা নবীর উম্মতল্লা আফন বিবির হাছে বিষ খাইয়ে, বিষ খাইয়ে। কি খাইয়ে দে? এজিদে কূটনীতি ফাটাইয়ে দে, বুড়া মাইয়াফুয়া ফাটাইয়ে দে, ইমামে হাসানর ওয়াইফরে হইয়ে দে, তোঁয়ারে রানী বানাইয়ুম, তুঁই ইমাম হাসানরে শহীদ গরো। আইস্যে, আল্লাহর ওলি অল তো বউত উঅরে। ইয়ার উদ্দি তো নবী অল, ঠিক আছে না, হঅ না? বেক্কুন উদ্দি আল্লাহর ফরহাদ নবী অল, নবী অলর ফরে সাহাবায়ে কেরাম অল। যে মুসলমানর অন্তরত সাহাবায়ে কেরাম অলর শানর মধ্যে এক ফোঁড়া বিন্দু পরিমাণ যদি ঘৃণা থাকে, ইতার ইমান যাইবো গই। জোরে হন না সুবহানাল্লাহ। জোরে হন না সুবহানাল্লাহ। নাউজুবিল্লাহ ফইত্তো ফারে, কিল্লা? সাহাবায়ে কেরাম অল আঁর নবীরে বেশি মানা মাইন্যে। সাহাবায়ে কেরাম অল কি? নবীরে বেশি মানা মাইন্যে। তুঁই ওয়াবি অল, ইতারারে কি হঅ? খারেজি। খারেজি অল সাহাবায়ে কেরাম মানে। আসহাবে রসুল, হন আসহাবে রসুল মানে, আহলে রসুল, আহলে রসুল, অনুষ্ঠান হার, অনুষ্ঠান ইয়ান হার, আহলে রসুল হার, ইয়ান হার। তো আঁরা সুন্নি অল, আসহাবে রসুলরও মানি, আহলে রসুলরও, এতল্লা আঁরারে সুন্নি হঅ। এতল্লা আঁরারে কি হঅ দে? আঁরা নবীর সাহাবায়ে কেরাম অলরে মানি, আওলাদ অলরে কি? মানি, এতল্লা আঁরা কি? সুন্নি। ওয়াবি অল যারা আছে তারা শুধু মানে দে আসহাবে রসুল। বউত ওয়াবি অলে হদ্দে ইমাম হুসাইনর দুষ বেশি, নাউজুবিল্লাহ। এই কারবালার যুদ্ধ ইয়ান অইলদে ইমানি ফরীক্ষা। এই কারবালার যুদ্ধ হকরল্লা? যারা আজীবন ফইজ্জন্ত হকত থাইবো, তারা শহীদে হুসাইনি কাফেলা সানি। ইমান বেচি ন ফারিবে, এহন তো ইমান বেচা কিনর। এহন ভাবে বেচা কিনর দে, গ্রুপ বাইর অইয়ে, আহলে হাদিস, আহলে কোরআন, আরো খুব বউত, বউত গ্রুপ বাইর অইবো। আল্লাহ ইনত্তুন আঁরারে হেফাজত গরো। তে কোরআনর আয়াত অইলদে কি, مرج البحرين يلتقيان, আল্লাহ হদ্দে আঁই দুয়া সমুদ্র এমন ভাবে গইজ্জি দে, উগ্গুয়ার ফানি উগ্গুয়া ছাড়া অইন্য হনো মিক্কা কি প্রবাহিত ন। মুফাসসিরিনে কোরআন কেরাম অলে হদ্দে, এই আয়াতর বিশ্লেষণ অইলদে, আল্লাহর রসুল, রসুল পাকর জিসিম মুবারকরে, শরীর মুবারকরে দুই ভাগে ভাগ গইজ্জে, হ ভাগে? বড় গরি ন, হ ভাগে? অল দেহাই হঅ, হ ভাগে? এক ভাগর মালিক হাসান, আর এক ভাগর মালিক হুসাইন। এতল্লা আঁরা শরীয়ত লাইবো, শরীয়ত লাইবো, শরীয়ত লাইবো। ইয়ান বউত কি দরবার হঅ, দরবার ন হইবে। কিয়া হইতো না? যে জাগাত বাজান কেবলা জাহাঙ্গীররে বাতেনি নির্দেশ দিয়ে দে। ইয়ান আঁরা হানাকা হইদ্দি। যারা জাহাঙ্গীররে বিশ্বাস গরো, মানো, জাহাঙ্গীর ভাইয়র মাধ্যমে দরবারত যো, ইতারা যুদি ওরে ডিঙ্গাই দো, ওরে বাদ দি দরবারত যো, বাজি কবুল ন গরিবো। ঠিক না বেঠিক হঅ না? কিয়া? কিয়া? তোঁয়ারা ন চিনি? ও আঁর তারিফ গইত্তো চাই, বাজির মানা। বাজির জবান অইয়ে তো আঁর তারিফ হোদা গরিবো। বাজান কেবলার সামনে কিয়ো যুদি তারিফ গইল্লে বাজি গরম অই যাইতো। আঁর তারিফ হোদা গরিবো। আঁই এই জমিনত কিল্লাই আঁরে ফাটাইয়ে আল্লাহ জানে, আঁই জানি, জোরে হন সুবহানাল্লাহ। হার হতা? বাজানর হতা, হার হতা? এই জমিনত আঁই আব্দুল মালেকরে কিল্লাই ফাটাইয়ে আঁই জানি, আঁর খোদায় জানে। 1998-র শেষ পর্যায়ে, 99-র প্রথম তালে, এ হতান হই আঁই মোনাজাত গরি দিয়ুম। আল্লাহর ওলি অলরে আল্লাহ ফরীক্ষা গরে। যেরে নবী অলরে গইজ্জে, এরে ওলি অল তো আরো হম। ঠিক না বেঠিক হঅ না? যেরে নবী অলরে গইজ্জে, এরে ওলি অল কি আরো হম ন না? আল্লাহর ওলি অলরে কি গরে? ফরীক্ষা গরে। তোঁয়ারা সাধারণ বন্দা অলরে আরো বেশি গরে। বাজান কেবলা রাইতে দিনে 70 দিন এক টিরা ফানি ন হা। হইয়ুম না শেষ গইজ্জুম? হইয়ুম কি না শেষ গইজ্জুম? রাইতে দিনে 70 দিন বাজান কেবলা এক টিরা ফানি ন হা। আওয়াজ আস্তে কা? আঁরা এক ব্যক্তি যুদি এক রাইত হানা ন হাই, সকালে ঘুমত্তু উইট্তো ফারিবো না, ভালা গইত্তো? হদিন? রাইতে দিনে। প্রায় 40 দিন ধরো, এক মাসত্তুন বেশি। এক মাসত্তুন কি? বেশি। 70 দিন রাইতর 1টা বাজে বাজান কেবলা হদ্দে, এ হালুয়া, ইক্কা আই হদ্দে। ফানির লই চিনি, চিনির লই ফানি। চিনি ফেনা। জোরে হঅ না সুবহানাল্লাহ। আরেক্কানা জোরে হঅ না সুবহানাল্লাহ। হদ্দে ফানির লই চিনি, চিনির লই কি? আচ্ছা, ফানি তো আল্লাহ দিয়ে। এহন 10,000 মাইনষর চিনি ফাইয়ে হরে? এই মজলিসত এই সময় দরবার পাকত 10,000 মানুষ। ফুরা কুতুবদিয়া ভাই ফইজ্জে মালেক সদর মরি যার গই। কি যার গই দে? মরি যার গই। কুতুবদিয়া মেডিকেলত ডাক্তর উগ্গা আইস্যে। হদ্দে ইবার নিয়াস বন্ধ অই গিয়ে, হতা হই ন ফারের। ইতে ঢুকিবার আগে বাদে হদ্দে আজাব। জোরে হঅ না সুবহানাল্লাহ। ইতে হদ্দে ইবার কি চিকিৎসা গইজ্জুম, ইতে তো খোদা। হিন্দু তো। ইবা কি হিন্দু? ইতে গেটে ঢুকি হদ্দে আদাব। বাজি অত্তুন আদাব যেত্তে হইয়ে ইতে ডরে। ইবার কি চিকিৎসা গইজ্জুম? কারণ ইতারা বুঝন মুশকিল, তুঁই রাস্তায় বিয়াত। তুঁই যুদি শহরত গোসল গরো, মানুষ যুদি হয় সমুদ্রত গোসল গইজ্জুম অইবো না? নামা দরকার। কক্সবাজার সমুদ্র সৈকত যে বউত কিয়া ঢেউর মধ্যে ডুবি যার গই দে। কিয়া, কিয়া নাই, কিয়া আছে হইত ফারো না? ইতারা হনো শহরর মধ্যে ন আঁচুরে জীবনত। ইতারা সমুদ্রত হত আঁচুরিবো। তো তুঁই শহরর মানুষ যেইল্লে তুঁই সমুদ্রর মানুষর হতা বুঝিবা না, ন বুঝিবা? তুঁই যুদি ঠেং ধুই রহ, আঁই ফঅরত গোসল গরি ফেলি না, তোঁয়ার তারে ফঅরত ডুব মারা ফরিবো। বাজান কেবলা, আঁর ভাই এবং কুতুবদিয়ার আলেম অলে বাজিরে উত্তর দান গরি দের। আইচ্ছা, হনো উগ্গুয়া উঁচ ন থাকে দে মানুষ উত্তর দান গরি দিবে নিজে নিজে ফুক বুঝুন কেন? অ না, উঁচ ন থাইলে মানুষ ভিতরে কিছু নাই তো। ইতারা উত্তর দান গরি, ইতারা যন ফরে বাজি নিজে নিজে ফুক বুঝুন, জোরে হন সুবহানাল্লাহ। হদে হাল্লা, ফানির লই চিনি, চিনির লই ফানি। দরবারত যা আছে বেক্কুন খাবা। হদে নাই, আল্লাহর লই গুস্সা অইয়ি দে। জোরে হন সুবহানাল্লাহ। আরো জোরে হন সুবহানাল্লাহ। হদে আঁই আল্লাহর লই রাগ গইজ্জি দে, কিয়া? আচ্ছা, আল্লাহর লই রাগ গইত্তে দিবা হন? ইবা হদ্দুর অইত ফারে? ইবা ফর্দা ন থাকে, কি ন থাকে দে? যিবা আল্লাহর লই রাগ গইত্তে ফারিবো, ইবা এবাদত গইত্তে গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে এন এক্কান ফর্যায়ে ফোঁইছ্যে গই, যিবা খোদারে দেখের, খোদা ইবারে দেখের, জোরে হন সুবহানাল্লাহ। আবার ইয়ান মনে গইজ্জে, আঁর বাফর তারিফ গরি ইয়ান ন। আঁর বাফে তারিফ ফছন্দ ন গইত্তো। আঁর বাফে তারিফ কি ন গইত্তো? ফছন্দ ন গইত্তো। ইতারা এবাদত গইত্তে গইত্তে বাজি একদিন আফসোস গরি হদ্দে, হুদা, ফানি ফানি দুয়ারাইয়স। ফাআরে ফাআরে দুয়ারাইয়স। মাইনষর দলা হাবাইয়স। সুন্নতে আদম ফালন গরাইয়স। আদমর সুন্নত বুঝো না? উলঙ্গ। আদম আলাইহিস সালামর সুন্নত মানে কি? উলঙ্গ। তবু আঁরে ন ছাড়িবি নি? তবু আল্লাহ তুই আঁরে ন ছাড়িবি নি? জোরে হঅ না সুবহানাল্লাহ। আঁর এই দরবারর আশা গইত্তে যদি আঁর তকদির ভালা। হারন হদরে আল্লাহ লই কি দে, গুস্সা অইয়ে দে, কিয়া হইত না? আল্লাহ রব্বুল আলামিন যে দায়িত্বগান দি জমিনর মইধ্যে আঁরে ফাটাইয়ে, ইয়ান আরেকজনে দি ফেলাইতে চাদ্দে আল্লাহ। জোরে হঅ না সুবহানাল্লাহ। হদে আঁই যেত্তে গুস্সা অই গিয়ি আল্লাহ আঁর উদ্দি খুশি অই দায়িত্ব রাই দি। তো আঁরা এই দরবারর আশেক। আজিয়া যে এত বড় এক্কান অনুষ্ঠান, খতমে বুহারি ফরন যাত্রার দ্বারা চলছে। খতমে বুহারির ফজিলত, খতমে বুহারির নিয়ামত। যে ঘরর মইধ্যে একবার খতমে বুহারি ফরিবো, এ ঘরত সবসময় আল্লাহর রহমত নাজিল অইবো, জোরে হঅন সুবহানাল্লাহ। তইলে আজিয়া খতমে কোরআন অইয়ে না? বড় গরি হঅ না। খতমে গৌসি অইয়ে না? খতমে বুহারি অইয়ে না? শাহাদাতে কারবালা মাহফিলর আলোচনা চইল্যে না? আচ্ছা, ইন বেক্কিন এবাদত, ইন বেক্কিন কি? জিকিরিল আম্বিয়াই মিনাল এবাদা। আঁরা নবী অলর শান গাইয়ে না? বুহারি শরীফত ফইজ্জে দে না, আল্লাহ রসুলর হাদিস না? রসুল পাকর হাদিস না? বড় গরি হঅ না। তইলে জিকিরিল আম্বিয়া অইয়ে না? আম্বিয়া আলাইহিস সালাম জিকির অইয়ে না? ওয়া জিকিরিস সালেহিনা কাফফারা, নবী অলর জিকির অর না? অলি অলর জিকির অর না? আজিয়া যা অইয়ে সারাদিন বেক্কিন এবাদত, যারা অংশগ্রহণ গইজ্জে বেক্কিন এবাদতর অংশধর। আর এক্কান আবার হতা আছে, তোর নিয়তর মইধ্যে যদি হনো কারণে গন্ডগোল অয়, বেক্কিন শেষ। হাজার এবাদত গরো গই, কুটি কুটি এবাদত গরি ইন্দি কুয়ালিন দাগ গরি ফেলাই দি। বিন্দু ফরিমাণ যদি রসুল পাকর মান সম্মানর উদ্দি আঘাত আনো, সন্দেহ গরো রসুল পাক হাতামান নবী, ইয়ান যদি ন মানো, তোঁয়ার এবাদত বেক্কিন খালাস। ঠিক নে বেঠিক? তইলে আঁরা হাছা ন লাইবো? বড় গরি হঅ না, হাছা ন লাইবো? আঁরা হাসানরে মহব্বত হম গইজ্জুম, হোসেনরে বেশি গইজ্জুম, অইবো না? কিল্লাই? দুনুয়া নবীর আওলাদ, দুনুয়া জান্নাতর যুবক অলর সর্দার অইয়ে। এতল্লা শরীয়তও লাইবো, বড় গরি হঅ না, মারফত। শরীয়ত মানি নামাজ, রোজা, হজ, যাকাত, যা যা আছে বেক্কিন। মারফত মানি তরিকতর হাম যিন গইজ্জে। মুসা আলাইহিস সালামর জমানার মইধ্যে উগ্গা আল্লাহর অলি আছিল। যে জিকির আছিল দে, আল্লাহরে ফাইতাম, হুনুদ্দি গাছ গলাইতাম। তে জিকির আল্লাহর ইয়ে গরি ইল্লে। জিকির গইত্তে গইত্তে তে মুসা আলাইহিস সালামর হাছে যাইয়েরে আল্লাহ এক্কান ফরীক্ষা গইজ্জে, হদ্দে বনি ইসরাইল দি ফরীক্ষা গরি দে, হদ্দে বনি ইসরাইল গিয়া গরো। আল্লাহত্তু বলে মাংস মাংস হাইতে মনে গরো, গুস্ত। হইয়ুম না শেষ গইজ্জুম? আল্লাহত্তু মাংসর কি? গুস্ত হাইতে মনে গরো। আহা। ওই যে ফলাই হইলাম, ইতে জিকির আল্লাহরে ফাইতাম, ইন তো এবাদত, ইন কি? তাল্লা এবাদত। হয়তো ফানা ফিল্লাহ গিয়ে আল্লাহ আল্লাহ। তো চুগে দেখে তো মনসুর হাল্লাজর দিক্কে। মনসুর হাল্লাজ আনাল-হক হই ছুরি দিয়ে জবো গইজ্জে, রক্ত পর্যন্ত আনাল-হক হই, প্রমাণ আছে না নাই? তো মনসুর হকত আছিল। মারফতর দৃষ্টিতে মনসুর কি? হক। শরীয়তর দৃষ্টিতে মনসুর নাহক। শরীয়তর দৃষ্টিতে মরহুম মনসুর কি? নাহক। মারফতর দৃষ্টিতে মনসুর হক। কিল্লাই? তে জিকির গইত্তে গইত্তে এন ফজ্জা গিয়ে খুদারে ডাকে দে আল্লাহ। ওই মুসা আলাইহিস সালামর জমানাত ফলাইয়ে, আল্লাহরে ফাইতাম আদর গইত্তাম, আল্লাহরে ফাইতাম বেড়া দিতাম, জিকির ইতে রইয়ে। এই যে একদিন কেন যে বেশি ভুক লাইগ্যে দে, এক্কান ঘরত গিয়ে, ঘরত যাইয়েরে, এই ফরিবার অইবো, মরত অইবো, দূরে গিয়ে ব্যবসাল্লা। বউ জামাইল্লা হেন গইজ্জে, তিন্নো রুটি, সামান্য মাংস রাইক্কে। মানে জামাই আইলে, আবার আরবস্তানর যুগত আগে মানুষ গাধা ঘুড়া লই কি গইত্তো? ব্যবসাল্লা দূর দূর জাগাত যাইতো। এই ফলাই আইয়েরে হদ্দে, ওয়া, ঘরর দরজাত বাড়ি দিয়েরে, হন আছো, আঁর তো বেশি, আঁই এক সপ্তাহ উপবাস, আঁরে ফাইল্লে কিছু এক্কান হানা হবো। ওই ফলাইয়ের কণ্ঠ হুনি মাইয়াফুয়ার অন্তর ঘামি গিয়ে। ওই যে জামাই চিন্তার গিয়ে, জামাই যাইলে, জামাইল্লা হানা রাখি গিয়ে। তই হানা আনি দিয়ে হাইয়ে, হাওনর ফরে ফঅলাইয়ে মাইয়াফোয়ার কি চেহারা দে, মাইয়াফোয়ার চেহারা হালা। কিরে উয়া, তোঁয়ার চেহারা হালা গইজ্জো? হদ্দে আজিয়া বিয়া অইতে 3-4 বছর অইয়ে, হনো ফোয়াছা নঅর। আল্লার নবী মুসা আলাইহিস সালামর হাছে গেইলাম। মুসা আলাইহিস সালাম হইয়ে দে আল্লাত্তু ফুছার লইতে, আঁত্তু ফোয়াছা ন অইবো। সুবহানাল্লাহ। এই ফঅলায় এত্তুল্লা হোদা, আঁই 7 দিন উফবাস আছিলাম, আঁর ফেটত যিবা হানা দিয়ে, ইয়া রব্বাল আলামিন, তুই এই তিন্নো রুটির বদলে তিন্নো ফোয়া দান গর। 3 বছরে আল্লার হুকুমে তিন্নো ফোয়া অইয়ে। হার হুকুমে? মুনাজাত গইজ্জে হনে? ফঅলাইয়ে। তইলে এর এক্কান হতা নাই? মুসা হইয়ে দে ফোয়া ন অইবো। আবার ফোয়া অইয়ে কা? এর এক্কান ফ্যাশন অইয়ে বড় ধরন। জামাই ফোয়া যেত্তে বড় ফোয়া অইয়ে ফইলার উয়া, এক্কান এক্কান আর দিরি। মুসা আলাইহিস সালাম জামাই লই গিয়ে। অথবা মুসা আলাইহিস সালাম আল্লার নবী, আসসালাতু ওয়াসসালামু আলাইকা ইয়া মুসা কলিমুল্লাহ। অনে হইয়্যন দে আঁত্তু ফোয়া ন অইবো, ফোয়া আইস্যে হত্তুন? এহন বাজি ন যাবি? ইয়া মুসা আলাইহিস সালাম লইতে বাজি ন যাবি? মুসা আলাইহিস সালাম হদ্দে আল্লাহ, আল্লার হাছে যাইয়ুম, আল্লার হাছে তুর ফাহারত গিয়ে। আল্লাহ হদ্দে, হোদা, ইতাত্তু যে ফোয়া ন অইবো, ফোয়া আইস্যে হত্তুন? কে ফোয়ার এক্কান ঘটনা নাই। হদ্দে আইস্যে ঠিক আছে, ফোয়া হত্তুন আইস্যে তোঁয়ারে হইয়ুম, তুঁই আঁর লাই এক্কান মাংসর মাংস, মানুষর গুস্ত আনো গই। জোরে হঅ না সুবহানাল্লাহ। মুসা আলাইহিস সালাম বনি ইসরাইল ডাকি হদ্দে, ইয়া বনি ইসরাইল, আল্লাহ জাল্লা শানুত্তু বলে মাইনষর গুস্ত হাইতে মনে হনে হনে দিবে, কেউ জুতা মারের, কেউ ফাত্তর মারের, কেউ গাছ মারের। হদ্দে মুসা আলাইহিস সালাম, তুই আজীবন হইতে আল্লাহ নিরাকার। আল্লার তো হনো শরিক নেই, আবার গুস্ত হত্তুন খা? তুই এন কিল্লা হইলি? ওই যে আল্লাহ ওই ফঅলাইরে দামি বানাইয়ে দে। ঠিক আছে না? বেঠিক হঅ না। হ্যাঁ, মুসা আলাইহিস সালাম হষ্ট ফাইয়েরে যারগই দে সমুদ্রর ফারত, এই সমুদ্র হাছে মরি যাইয়ুম হতা। বাঁচিলাম না, বনি ইসরাইল বেশি অপমান গইজ্জে। ফঅলাই ওই ফাইর হান্দার মধ্যে ফান নাই নি দোয়ার ইন্দি। হান্দার মধ্যে ফাই, আল্লারে ফাইতাম আদর গইত্তাম, আল্লারে ফাইতাম বেড়াই ধইত্তাম, ইতে জিকির গরি। আল্লারে ফাইতাম গাছ ধুয়াইতাম, ইতে জিকির। আতিক্কে হতা সুগ্গিরে মুসা আলাইহিস সালাম কিরে? জলিলুল কদর নবী, কিতাবপ্রাপ্ত নবী মুসা কলিমুল্লাহ, যারগই গরমে হক্কি। যাই মতে তেমসা বেড়াই ধইজ্জে। তে তারা ফঅলাই তুই ধর। হদ্দে হুজুর, হরে আঁরে কে হন না। তে হদ্দে তোরে হই লাভ কি, ধাক্কা মারে। তুই ফঅলাই ন ছাড়ের। চিবি ধরি না, আঁরে হঅ বেশি। হদ্দে এই ফুরা ঘটনা ফোয়াত্তু বেক্কিন হই। হঅনর ফরে হদ্দে আল্লাত্তু বলে মাইনষে গুস্ত হাইতে মনে হর, আঁই বনি ইসরাইলরে হই তারা মাইজ্জি। হদ্দে আইস্যো না, অনে কি আইন্নো না, অনে আঁই ছুরি আইন্নি। ফরে এনগরি বাড়ি মাত্তর, বাড়ি মাত্তর এক হদ্দা গুস্ত তুলি দিয়ে। জোরে হঅ না সুবহানাল্লাহ। আতত তুলি দিয়ে। ইক্কেত্তুন যাই কি? হইজ্জা মারি, হইজ্জা যইজ্জা যা যা আছে বেক্কিন দি আল্লার হাছে লই গিয়ে। আল্লাহ হদ্দে মুসা আইন্নো না? হদ্দে আইন্নি তো, হদ্দে ফুরা ঘটনা হঅ, আল্লাহ জানে না ন জানে? জানে না ন জানে? মুসাদ্দি স্বীকার গরেদ্দে, মুসাদ্দি স্বীকার গরেদ্দে। হদ্দে, ও মুসা, যিবা আঁরে ইন বেক্কিন দিত ফারে, ইতাত্তু তিন্নো ফোয়া চাই, না দিত কেনে ফাইত্তে? ইতে তার ফল। 24 ঘন্টা, 24 ঘন্টা ইতে আঁই খোদার জিকির গরে। ইতে জিকিরর হারনে আঁই আল্লাহ সইজ্য গরি ন ফারি, ইতার মুনাজাতর হাঁদানি সইজ্য গরি ন ফারি, এই মাইয়াফোয়ারে তিন্নো ফোয়া দান গইজ্জি দে। তুই মুসা তো কি আছিলে, মানুষ আছিলে। ইয়ার নাম কি? মারফত। ইয়ার নাম কি? তইলে আল্লাহ যুগে যুগে নবী অলরে ফরীক্ষা গইজ্জে, আঁরারে ফরীক্ষা গরে। এই জমানা ইয়ান সম্বন্ধে আল্লার রসুল বেশি আফসোস গইজ্জে, গহন ন গরে। আখেরি জমানা উম্মত অল বেশি হষ্টত আছে, ঠিক নে বেঠিক হঅ না? ফেরকা বার্গি, আল্লাহ ইনত্তুন আঁরারে হেফাজত গরো। بسم الله الرحمن، حسبي ربي جل الله، نور محمد. حسبي ربي جل الله، لا إله إلا الله محمد رسول الله. لا إله إلا মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মদ। আল্লাহু, আল্লাহু, আল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনে ইসলাহে নফস, হেকমতে বেলায়ত। আল্লাহ, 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 আল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেগ্গুনে যারার মা বাপ, ভাই বোন, আত্মীয় স্বজন দুনিয়াত্তুন বিদায় লই গিয়ে, বেগ্গুনর মাগফিরাত আল্লাহ, বিশেষ গরি আঁরার এলাকার উগ্গা ফবিন দরবার গিয়াসউদ্দিন চৌধুরী কিছুদিন আগে আঁরাত্তুন বিদায় লই গিয়ে, দরবার বউত হেদমত গইজ্জে। আল্লাহ তার কবররে জান্নাতুল ফেরদৌস বানাই দোক, আমিন হঅ। আর উগ্গা এলাকার ফোয়া, রাজনৈতিক ব্যক্তিত্ব, খুব ভালা ফোয়া আছিল। আঁই যেত্তারে আছিলাম, আঁই হবর দিলাম দে, ওই গিয়াসউদ্দিন দাহারি আছিল দে, তাআলা দাহা গইত্তে আছিল। কারণ যারা গুলির মইধ্যে মারার ভিতরে শহীদর মর্যাদা পাইবো, অসুস্থ অবস্থাত, যারা অসুস্থ, বেশি খুব অসুস্থ, ক্যান্সার বিয়ারাইম্মা, তারপর অন্য অন্য বিয়ারাইম্মা যারা বেশি অসুস্থ, মারা যাইবো তারা কি শহীদর মর্যাদা পাইবো। মাসুদ এলাকার ফোয়া। তার দুষ গুণ আল্লাহ মাফ গরিবো, কিন্তু ফোয়া ভালা আছিল, আঁর দৃষ্টিত আঁই মনে গরি। আল্লাহ তারে, তার উগ্গা মাসুম গুরা মাইয়াফোয়া আছে, কেসাইর, আল্লাহ তার কবররে জান্নাতুল ফেরদৌস বানাই দোক, আমিন হঅ। আঁরার বউত কিয়ার মা বাপ গিয়ে গই, বউত কিয়ার আত্মীয় স্বজন মরি গিয়ে গই, বউ ফোয়া মরি গিয়ে গই। ইতারা বেগ্গুনর রুহর মাগফিরাত একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আর এক্কান অনরারে সুখবর হই যাইর, এই আস্তানা হানাকা চলিবাল্লা, আস্তানা চলিবাল্লা, মানুষ যাতে যাতায়াত সুন্দর গরিত ফারে, আঁই স্থানীয় সরকার, ফুল্লনী ও সমবায় মন্ত্রী, বিএনপির মহাসচিব মির্জা ফখরুল ইসলাম আলমগীর সাহেবর লগে দাহা গরি রাস্তার ব্যবস্থা গইজ্জুম। যাতে মানুষ আইত্তারে ফান। এলাকার যারা আশেপাশে মানুষ আছে, তারাত্তু এক্কা জাগা ছাড়ি দিয়া ফরিবো। এবং এলাকার এমপি, আঁর ভাতিজা, যিবার বাফরে বাজি বুকুত লইয়্যি, কুলত লইয়্যি সালাউদ্দিন কাদের চৌধুরী, হিবার এক্কান মামলা বাজান কেবলা যেত্তে মাঝেঘাট আছিল, মামলা ইয়ান বাজি গ্রহণ ন গরে। ইয়ানর ফুল সাক্ষী আঁই। তই আঁই হুম্মাম কাদের লই হতা হইয়্যুম, জেলা পরিষদর লই হতা, বৃষ্টির হারনে দেহা যাই ন ফারি। বৃষ্টি বাদল যদি হমি যাগই, ইনশাআল্লাহ দেহা যাইয়্যুম, দেহা গরি উয়ারে উয়ারে ইয়ত্তুন এলজিইডির চিটাগাঙর যিবা additional chief engineer, XEN আছে, ইতারারে ফোন গরি হই দিম, ইতারা আই চাই যাইবো। আল্লাহ আঁরারে বেক্কুনরে আমিন গরো, আমিন হঅ। বিশেষ গরি আঁর ভাই জাহাঙ্গীর, দরবারে পাকর যিয়ান গোলামি বাজান কেবলা গরার, আল্লাহর হুকুম ছাড়া বাজান কেবলা কিয়দ্দি হাম ন গরা, ঠিক আছে না? আল্লাহর অলি অল উগ্গা মাজার গাছদ্দি হাম গরা। আল্লাহর অলি অল উগ্গা কি? মাজার গাছদ্দি কি গরা? হাম গরা। আঁর ভাই জাহাঙ্গীরর মাধ্যমে দরবারে পাকর যিন গোলামি অর, অইয়্যে এবং অর, যারা ওরে, ও চাইলে পাঁচতলা বিল্ডিং গরিত ফাইত্তো, ঠিক না বেঠিক? অদে, হতা ন হই। জাহাঙ্গীর হতা এক্কান এক্কানা কেন হঅ? জাহাঙ্গীর হনিক্কান দবাত গিয়ে আনলে সরাসরি দেহা ন। আজিয়া হইদ্দি। জাহাঙ্গীর ন আইয়্যে, কিন্তু জাহাঙ্গীর ন আনলে দেহা ন। জাহাঙ্গীর নাই ন দেখি, আরো জাহাঙ্গীর ন দেখি। ঠিক আছে না হতা? দরবারে পাকর যেত্তে আঁরার জাহাঙ্গীরে আঁরারে দাওয়াত দিবাল্লাই যেত্তে গিয়্যি, আঁই হইদ্দে তোঁয়ারার যাই দাওয়াত লই ন ফাইজ্জুম, আল্লাহ এক্কানা এজাজত লাইবো। হারন আঁই মনিবর ইশারা ছাড়া হনো মিক্কা ন যাই। আঁই যিবা ডিউটি গরার দি আঁরে 6 বছর বয়সত্তুন, ইবার এজাজত ছাড়া এক কদম হনো মিক্কা ন যাই। বাজান কেবলা রাজি দিলাম, বাজে হয়তো দাওয়াত কবুল গরি যাইত ফারিবি। তারপর আইস্যি দে। আইয়্যো না, যিয়ান দেক্কি, এরে কিছু হাছা আছিল, ইনশাআল্লাহ অই যাইবো গই। আঁরার এক্কান ওরে হইয়্যি দে তুঁই দরবার ন হইয়্যো। কিল্লা ফটিয়ে এক্কান দরবার হইয়্যে দে, আজি শেষ অই গিয়ে। শেষ অই গিয়ে, ইতারা কিন্তু ঘরত্তুন বাইর গরি দে আঁই। ইতা আঁর বুড়িগল দে, ইতা শেষ অই গিয়ে। ইয়ান আঁরা হানাকা হইয়্যুম দে, কি হইয়্যুম দে? কিল্লা জাহাঙ্গীর ভাইয়রে বাজে সরাসরি এজাজত ন দে, রুহানি ভাবে এজাজত দিয়ে দে। হযরতে খাজা ওয়াইজুল করনী মশরুক হোসেন নবীরে নিজর চোগে ন দেখে, ভিতরর চোগে দেইক্যে দে। এই জাহাঙ্গীরে বাজে নিজর চোগে ন দেখে, ভিতরর চোগে দেইক্যে দে। হতা বুইজ্জো না? হতা বুইজ্জো না? ইয়ান হইবো দে হানাকা। হানাকা শরীফ, আস্তানা শরীফ। যেরে বাজান কেবলার জিকির আজকার অয়, এরে বাজান কেবলা তারা রিয়াজত, ভ্রমণ গরে। আমি বিশ্লেষণ বউত এদ্দুর হতা হই ন যিবা হন। হদিন হতা হঅন্নান ফিলত জায়েজ আছে, হদিন হতা গোফন হঅন্নান জায়েজ আছে। বেক হতা হই ন ফারে। বেক হতা বেক জাগাত, আর ইন্দি মিডিয়া গেছে জিতার বন্যায় গরিবো। তেতাল্লা যারা জাহাঙ্গীর ভাইয়র মাধ্যমে দরবারে পাকত যঅ, ইতারা এক নম্বর, জাহাঙ্গীর ভাই নামাজ ফইত্তো হইয়্যে না? নামাজ ফরিবার আগে এক নম্বর শর্ত অইলদে জবান শুদ্ধ অওয়া ফরিবো। জবান এবং কলব। যে ব্যক্তির জবান এবং কলব ঠিক ন, ইতে হাজার এবাদত গইল্লে কবুল ন অইবো। ঠিক না বেঠিক হঅ না বা? জোয়াব দঅ না। নামাজ অর্থ কি? দুনিয়াবি সমস্ত চিন্তাকে ত্যাগ করে এক মনে এক ধ্যানে আল্লাহকে ডাকার নাম নামাজ। ঠিক না বেঠিক? ঠিক না বেঠিক হঅ না? এহন আঁই যদি প্রশ্ন গরি, এরে যুন আছো, এইল্লা এক ধ্যানে এক মনে আল্লাহ ডাকিবাল্লাই এবাদত হজন গরো? একজনও জোয়াব দিত ন ফারিবো। বাস্তব হতা, কিয়া? আঁই নামাজত থিয়াই দে, আঁর খিয়াল কি দে, আঁর বউ ফুয়াইনে চুল রাতিয়া, রাতিয়া বাদর চুল ফাইয়্যুম হরে। ঠিক না বেঠিক হঅ না? চিন্তামুক্ত, রিয়ামুক্ত এবাদত গইত্তো হই। এহন আঁরা গরি দে বেগ্গিন রিয়াযুক্ত এবাদত। আগর যুগর মানুষ ইমানদার বেশ আছিল। হায়াত কি ফাইয়্যে? বেশ ফাইয়্যে। বর্তমান জমানার মানুষ ইমানদারর সংখ্যা হম, হায়াতও হম। আঁর হতা হষ্ট অর ফাল্লা ন? এতল্লা নমাজ ফরিবার সময় আজিয়াত্তু নিয়ত গরিবি দে, খোদা, দুনিয়াবি সমস্ত চিন্তা ভাবনা তিয়াগ গরি তোর এবাদত গইত্তে আঁরে শক্তিগান দে। নমাজে জান্নাতিও, নমাজে জাহান্নামিও। কি হইলাম দিয়ে? তুঁই নমাজরে ফরিফুর্ণ গইত্তে গেলে, নমাজর মইধ্যে আঁরা আত্তাহিয়াতু ফরি নি? তোঁয়ারা আসসালামু আলাইকা আইয়ুহান নবিয়্যু হই নি? বড় গরি হঅ না, হই নি? নবী তুঁই আঁরে দেখর, আঁই তোঁয়ারে দেখির। ঠিক না বেঠিক? এহন তুঁই যদি হঅ নবী তো জিন্দা নাই, কেনে দেখিম? এবাদত আছে না? নমাজ আছে না? ফরজ গিয়ে গই। এতল্লা হইবো দে হোদা, আজিয়াত্তু নিয়ত গরো গই, হোদা, নমাজ ফইজ্জুম দে দুনিয়াবি সমস্ত চিন্তা ভাবনা তিয়াগ গরি, এক মনে এক জেহেনে তোরে ডাকিত ফারি ফেনে শক্তিগান আঁরে দান গরো। اللهم آمين. إلهي تبت من كل المعاصي، بإخلاص رجاء للخلاص. أغثني يا غياث المستغيثين، بفضلك يوم يؤخذ بالنواصي. إلهي يا إلهي يا إلهي، بہر حال توئی مشکل کشائی، توئی قادر جلیل لازہا داد، بہر حال توئی مولا مددگار۔ توئی قادر جلیل لازہا داد، بہر حال توئی مولا نگہدار۔ توئی قادر جلیل لازہا داد، بہر حال توئی مولا شفادار۔ রব্বে করিম, মাওলায়ে করিম, আঁরা গুনাগার বান্দা অক্কল। ও হোদা, ফাআরত্তুন বেশি গুনা গইজ্জি, সমুদ্রর ঢেউত্তুন বেশি গুনা গইজ্জি। আল্লাহ, সামনে গুনা, বামে গুনা, ডানে গুনা, ফিছনে গুনা। সর্বক্ষণ গুনার মইধ্যে আল্লাহ লিপ্ত আছি। আল্লাহ, আঁরার এক্কা ন চাই, হতমে বুহারির এক্কা চাই, হতমে কোরআনর এক্কা চাই, সাদাতে কারবালার মাহফিলর এক্কা চাই, গৌসে মুখতারর ফাতিহা উপলক্ষে মাহফিলর এক্কা চাই, আল্লাহ, আঁরার সমস্ত গুনারে মাফ গরি দঅ। আজিয়া ভাই জাহাঙ্গীরর উদ্যোগে হতমে কোরআন, হতমে বুহারি, হতমে গাউসিয়া শরীফ, মাহফিলে সাদাতে কারবালা, হাসনাইনে করিমাইনর মাহফিল, ফাতিহায়ে গৌসে মুখতার আয়োজন গইজ্জে, আল্লাহ কবুল এবং মঞ্জুর গরো। আল্লাহ, সকালে যে ফইজ্জন্ত যারা এরা আছিল বেক্কুনর তুঁই কবুল ফরমাও। রব্বুল আলামিন, আঁরার ভিতরে কি গুজরের তুই দেখর। তুই অন্তর্যামী, তুই অন্তর্গামী। আল্লাহ, আঁরার মনর ফেরেশানি দূর গরি দঅ। আল্লাহ, আঁরার মনর ফেরেশানি দূর গরি দঅ। আঁরার অভাব অনটন দূর গরি দঅ। আল্লাহ, আঁরার মইধ্যে খরচ অইলে মুক্ত গরিবার তৌফিক দান গরো। আল্লাহ, আঁরার বিয়ারামিল্লে শেফা দান গরো। হায়াত হমি গেলে বৃদ্ধি গরি দঅ। এই মজলিসর যারা আল্লাহ ব্যবসা গরে তরক্কি গরি দঅ। যারা বেকার আছে একার গরি দঅ। যারা চাকরি গরের উন্নতি গরি দঅ। যারা লেখাফরা গরের, বিশেষ গরি দাখিল, এসএসসি, এইচএসসি ফরীক্ষার্থী অল যারা ফরীক্ষা দের, আর অইন্য ফরা লেখাফরা গরের, আল্লাহ বেক্কুনরে কামিয়াবি দান গরো। আল্লাহ, এরিয়ার জাহাঙ্গীর ভাইর গৌসে মুখতার সাহেব মালেকিয়া কমপ্লেক্সর আন্ডারে যিন হেফজহানা আছে, হেফজহানার সকল ছাত্ররে তুই কবুল ফরমো, শিক্ষকরে কবুল ফরমো। আল্লাহ, এই গৌসে মুখতার সাহেব মালেকিয়া কমপ্লেক্স বাজান কেবলা আঁরে ইশারা গইজ্জে, জাহাঙ্গীর ভাইরে হই, আল্লাহ, ইয়ানর মাধ্যমে এক্কান এবতেদায়ি এবং দাখিল মাদ্রাসা গরিবার তৌফিক দান গরো। আল্লাহ, যারা এই মজলিসত শরিক শামিল অইয়্যে, যে যে রূপে শামিল অইয়্যে, বেক্কুনরে তুই আল্লাহ এই শামিল তুই কবুল ফরমো। বিশেষ গরি আঁরা যারা আইস্যি, আঁরারে কবুল ফরমো। আঁরার ফরিবার ফরিজনরে কবুল ফরমো। আঁরার আত্মীয় স্বজনরে কবুল ফরমো। বিশেষ গরি আঁর ভাই জাহাঙ্গীর ফরিবার ফরিজনরে হেফাজত গরো। তারারে তুই কবুল ফরমো। রব্বুল আলামিন খতমে কোরআন, খতমে বুখারী, খতমে গাউসিয়া, নাতে মুস্তাফা, ওয়াজ নসিহত, মিলাদে কিয়াম, জিকির যা কিছু গইজ্জি, লক্ষ কোটি গুণ বৃদ্ধি গরি আঁরা গুনাহগার বন্দার তরফত্তুন জিন্দা নবী, কামলিওয়ালা নবী, রহমতুল্লিল আলামিন নবী, নূরে মুজাসসম নবী রওজা পাক সোনার মদিনা পৌঁছাই দিবি। বাবা আদম হতে ঈসা রুহুল্লাহ পর্যন্ত সমস্ত নবী রসুলর নামে নামে পৌঁছাই দিবি। আওলাদে রসুল, আনসারে রসুল, মুহাজির রসুল, শুহাদায়ে রসুল, সাহাবায়ে রসুল, তাবেইন তাবে তাবেইন পৌঁছাই দিবি। আল্লাহ, আঁর নবীর বিবি অল, আঁরার মা, বেক্কুন উম্মত, উম্মত অলর মা অক্কল, সমস্ত উম্মাহাতুল মুমিনিন পৌঁছাই দিবি। বিশেষ গরি শুহাদায়ে বদর, শুহাদায়ে উহুদ, শুহাদায়ে খাইবার, শুহাদায়ে খন্দক, শুহাদায়ে কারবালার জমিনত পৌঁছাই দিবি। ইয়া রাব্বাল আলামিন, আঁরারে বাঁচাইবাল্লাই উহুদর জমিনত আঁর নবীর প্রাণ প্রিয় চাচাজান সৈয়দুশ শুহাদা, যিবারে 70 টুকরা গরি ফেলাই, হযরত ইমাম আমির হামজার রওজা পাকত পৌঁছাই দিবি। আল্লাহ, মাতের কা মানুষ। ইয়া রাব্বাল আলামিন, আঁরারে বাঁচাইবাল্লাই কারবালার জমিনত 6 মাসর শিশু সন্তান, আল্লাহ, এজিদর আতর মধ্যে কুরবানি অইয়্যে আল্লাহ, আল্লাহ, এই মিলাদর হাদিয়া তারার রুহে পাকত পৌঁছাই দিও। ইমাম জয়নুল আবেদিনর নামত পৌঁছাই দিও। ইমাম হাসান, ইমাম হোসেনর নামত পৌঁছাই দিও। 72 জন শুহাদায়ে কারবালার নামত পৌঁছাই দিও। আল্লাহ, শাহেনশাহ বাদশার নামত পৌঁছাই দিও। ইমাম মাহফুজ হামিদর নামত পৌঁছাই দিও। হযরত গাউসে মুখতার বাবা জাহালার নামত পৌঁছাই দিও। তরিকায়ে কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, ওয়াসিয়া, করনিয়া, মৌলভিয়া, ভান্ডারিয়া, মুনিরিয়া, চিরকুটিয়া, সমস্ত তরিকতর বুজুর্গান আল যারা আপন আপন মাজার তারার নামত পৌঁছাই দিও। এ রাঙ্গুনিয়া জমিনত যত ওলি আবদাল তারার নামত পৌঁছাই দিও। আল্লাহ, খাস গরি আঁর ভাই জাহাঙ্গীরর আব্বাজান, আম্মাজান, আত্মীয় স্বজন যারা দুনিয়াত্তুন বিদায় লইয়ে কবরত, তারার কবরত পৌঁছাই দিও। আল্লাহ, যারা আঁরা আমিন আমিন, আঁরার মেহেরবান মা বাপ, ভাই বোন, আত্মীয় স্বজন, পরিবার পরিজন, আঁরারে ফেলাই অন্ধকার কবরত, তারার কবরত পৌঁছাই দিও আল্লাহ। আল্লাহ, আঁরারে জালেমর জুলুমত্তুন হেফাজত গরো, ফাসেকর ফাসেকত্তুন হেফাজত গরো, হিংসাকুর হিংসাত্তুন হেফাজত গরো। আল্লাহ, মুনাফেকর মুনাফেকত্তুন হেফাজত গরো, শয়তানর শয়তানত্তুন হেফাজত গরো। আল্লাহ, আঁরারে হজ্জে বাইতুল্লাহ নসিব গরো, সোনার মদিনা জিয়ারত নসিব গরো, কারবালার হাজিরি নসিব গরো। আল্লাহ, এই যারা এই মজলিসত, এই মাহফিলত গাউসে মুখতার সাহেব মালেকিয়া কমপ্লেক্সত আইস্যি, আইয়্যের, আল্লাহ, বেক্কুনর আশা তুঁই পূরণ গরি দও। আল্লাহ, আঁরারে আসমানি বালাত্তুন হেফাজত গরো, তোঁয়ার গজবত্তুন হেফাজত গরো, তোঁয়ার রহমতর ছায়া দান গরো। আল্লাহ, ইরানর মধ্যে আমেরিকা, ইহুদি নাসারা যেভাবে হামলা গরের, আল্লাহ, ইরানত্তুন তুঁই আঁরারে হেফাজত গরো, ইরানরে হেফাজত গরো, ফিলিস্তিনরে হেফাজত গরো, সিরিয়ারে হেফাজত গরো, লেবাননরে হেফাজত গরো, সমগ্র মুসলমান জাতিরে হেফাজত গরো। اللهم أعز الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. وارذل الكفرة والمبتدعة والمشركين. আল্লাহ, ইহুদি নাসারাত্তুন তুঁই আঁরারে হেফাজত গরো। প্রবাসী অল, যারা সংযুক্ত আরব আমিরাত, ওমান, কাতার, বাহরাইন, সৌদি আরবে বসবাস গরে, এই যুদ্ধর হারনে তারা বউত হষ্টত আছে। ইয়া রাব্বাল আলামিন, তারারে তুঁই হেফাজত গরো, তারার পরিবার পরিজনরে হেফাজত গরো। আল্লাহ, বউত কিয়া মন খুলি হই ন ফারে, হার মনর ভিতরে কি গুজরে, ইয়া রাব্বাল আলামিন, এই শাহাদাতে কারবালা সদকায়, খতমে কোরআন, খতমে বুখারী সদকায়, আল্লাহ, আঁরার সমস্ত ফরিয়াদরে কবুল ফরমা। আঁরার যাবতীয় অভাব অনটন তুঁই দূর গরি দও। ইয়া রাব্বাল আলামিন, আঁরার তকদির তুঁই চমকাই দও। আল্লাহ, আঁরারে তোঁয়ার মুহতাজ বানাইয়ো, তোঁয়ার নবীর মুহতাজ বানাইয়ো, ওলি অলর কদমর কুত্তা বানাই দিয়ো আল্লাহ। আল্লাহ, শয়নে স্বপনে পাক পবিত্র অবস্থায় একবার হলে হায়াতুন নবী দিদার নসিব ফরমাও। জীবনে হবে কি তোমার দিদার, সে আশায় রয়েছি। আল্লাহ, মদিনা শরীফর কুত্তা বানাই দও, সরকারে দরবারর কুত্তা বানাই দও। আল্লাহ, আঁরার দেশরে হেফাজত গরো, আঁরার দেশরে হেফাজত গরো। আল্লাহ, বৃষ্টির হারনে বাংলাদেশর চট্টগ্রাম জেলার প্রত্যন্ত অঞ্চলত আঁরারে বই ওয়াজ নসিহত, হানা ফিনা হাইর বন্দি কি হাইন্দে ফারে, ফানি বন্দি। ইয়া রাব্বাল আলামিন, তুঁই তারারে হেফাজত গরো। আল্লাহ, বন্যাত্তুন তুঁই আঁরারে হেফাজত গরো। তোঁয়ার রহমতর ছায়া, আঁরা অফরাধী বুইজ্জো, অফরাধ। অলি আল্লাহর দেশ বাংলাদেশ হই। এই দেশ অলি আল্লাহর দেশ, এই দেশ গৌস মুখতারর দেশ। আল্লাহ, এই দেশরে হেফাজত গরো। সুন্নি জামাতরে হেফাজত গরো। আঁরার ইমান আকিদারে হেফাজত গরো। আল্লাহ, আঁরার ইমান আকিদারে হেফাজত গরো। হত রকম ফেরকা আঁরার ইমান লই হারাহারি গরের। আল্লাহ, ইনত্তুন আঁরারে হেফাজত গরো। আল্লাহ, গৌস মুখতার শাহে মালেকিয়া কমপ্লেক্স খানাকা শরীফর দিন দিন আরো বৃদ্ধি গরি দঅ। অসমাপ্ত হাজ, এবতেদাইয়া মাদ্রাসা, দাখিল মাদ্রাসা গরিবার তৌফিক দান গরো। আল্লাহ, সরকারর ফক্ষত্তুন আঁরা সাহায্য সহযোগিতা ফাইবার তৌফিক দান গরো। اهدنا الصراط المستقيم، اهدنا الصراط المستقيم، اهدنا الصراط المستقيم، صراط النبيين والصديقين والشهداء والصالحين. আল্লাহ, তোঁয়ার গজবত্তুন তুঁই আঁরারে হেফাজত গরো। আঁরা ফাফি অফরাধী। আঁরা অফরাধী আল্লাহ, অফরাধ গইত্তে গইত্তে বেশি গরি ফেলাইয়্যি। আল্লাহ, এক্কে ন চাই, নূরে মুজাসসামর এক্কে চাই, আঁরার সমস্ত অফরাধরে মাফ গরি দঅ। বান্দা গুনাহ গরিবে, তুঁই মাফ গরিবে। তুঁই গফুর রহিমর শেফাতি নামর উসিলায় আঁরার সমস্ত গুনাহরে মাফ গরি দঅ। আল্লাহ, এই মহরম মাসর সদকায় আঁরার যাবতীয় সমস্যার সমাধান গরি। أفوض أمري وأمري إلى الله، إن الله بصير بالعباد. برسيلة عرشك العظيم، برسيلة بيتك العظيم، برسيلة حبيبك صلى الله عليه وسلم، برسيلة ولي عروس زمانة يا رب العالمين، برسيلة عاشقان غلامان مصطفى يا رب العالمين، برسيلة عاشقان غلامان غوث مختار غلامان أولياء يا رب العالمين، بحق لا إله إلا الله محمد رسول. السلام عليكم ورحمة الله.